އިޖިޕްޓް އިނގިރޭސިން ހިނގާފަ، ހިފާފަ. ލޯޑް ކްރޯމާ ފޮނުވި އިޖިޕްޓުގަ އިންނަ އިސްލާމް ދީން ހަލާކުކޮށްލަން ރިސާޗް ހަދަން. ލޯޑް ކްރޯމާ މުޅި ރިސާޗެއް ހަދާ އިންނާނެ މޮޑަން އިޖިޕްޓް ކިޔާ ފޮތެއް. އެ ފޮތުގަ އިންނާނެ ވަރަށް ރީއްޗަށް ބުނެފަވާ މީ ތިމަންނަމެން ކިތަންމެ ވަރަކަށް މުސްލިމަކު ގެނެސް ޔޫރަޕްގަ ކިޔަވަދީ، 20 އިޔާސް ވަންދެން ކިޔަވަދީ، 30 އިޔާސް ވަންދެން ކިޔަވަދީ، އެމީހުން ގައުމަށް ރުޖޫވެގެން އަންނައިރު، އެމީހުން ތިމަންނަމެން އުފައްދާފަހުރި ޑައުޓްތައް، ތިމަންނަމެން އޭނަގެ ބޮލަށް ވައްދާފަހުރި އިސްލާމް ދީނާ ދޭތެރޭ އުފައްދާފަހުރި ޝައްކުތައް، ޝުބުހާތްތައް، އިލްމުވެރިޔަކާ ދިމާވާތާ 20 މިނެޓް ތެރޭގަ އޭތި އެބަ ހަލާކުކޮށްލޭ، ހައްލުކޮށްލޭ. އެހެންވެ ތިމަންނަމެންނަށް މީ ތިމަންނަމެންގެ އައިޑިއޮލޮޖީ ނުވަތަ ތިމަންނަމެންގެ ސިސްޓަމް އިޖިޕްޓުގަ ބިލްޑް ކުރަންޏާ އެބަ ޖެހޭ އިޖިޕްޓުގަ ތިބި އިލްމުވެރިންގެ އަގު ވައްޓާލަން. ފުރަތަމަ ކަމަކަށް. ފުރަތަމަ ކަމަށް. އެއީ، އެމީހުންގެ ޒުވާނުން އިލްމުވެރިންނަށް ވަރަށް ބޮޑަށް ގަދަރު ކުރޭ، ވަރަށް ބޮޑަށް އެމީހުންނަށް އިއްޒަތް ދޭ، ބުނާ ގޮތަށް ހަދޭ. އެހެންވެ ފުރަތަމަ ތިމަންނަމެން އެބަ ޖެހޭ ހަމަ މިހާރުން މިހާރަށް ޕްލޭނެއް ހަދާން އެތާ ތިބި އިލްމުވެރިންގެ ގަދަރު އެއްކޮށް ދުއްވާލާ އެމީހުން ކޮންމެސް އެއްޗެއް ކިޔަން އެމީހުންގެ އަގު ވައްޓާލާ އެކަން މަސައްކަތް ކުރަން. އެ މަސައްކަތް ހަމަ ރާއްޖޭގެ ހަމަ އެ ބީދާ ހިނގަމުން އައި. ފެށުނީއްސުރެ ކުރަމުން އެބަ އާދެ. އެ ބައެއް މީހުން އިލްމުވެރިން ހަމަ އެއްޗެކޭ ބުނާ އެމީހުންނަކީ އެއްޗެއް ނުވިސްނޭ މީހެކޭ އެމީހުންނަކީ. އެކަމަ އެމީހުން ކުރިމަތީގަ ނަމާދު ކުރުމާ، ތަރާވީޙު ކުރުމާ، ކަންތައްތައް އޯކޭ، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ އިތުބާރު ކުރަންޖެހޭ ކަންތައްތައް އަޅުކަމުގަ ވަރަށް ރަނގަޅު. އެކަމަ އެހެން ކަމެއް ވެއްޖެ އެމީހުންނަކަށް ނުވިސްނޭ، ނޭނގެ، ނޭނގެ. އެގޮތަށް އެއީ އެމީހުން ވައްދާފަ، ވެސްޓަން، ހުޅަނގުގެ މީހުން ވައްދާފަ ފިކުރެއް. އެމީހުން ވަރަށް މަސައްކަތް ކުރާނެ އިލްމުވެރިންގެ އަގު ވެއްޓޭތޯ.